แล้วก็ขอสวัสดีพี่น้องบ้านเฮานะครับ สำหรับมื้อนี้ก็ถือว่าเป็นการดีนะครับ ก่อนอื่นขอขอบคุณขอบคุณพี่น้องนะครับ ที่มาร่วมประชุม เพื่อเป็นการประชุมใหญ่นะครับ ถ้าจะไปประชุมวัด ก็ย้านพี่น้องบ่ออกไปหลาย ก็เลยยกมาทางศาลาหมู่ 3 เฮานะครับ ในเรื่องการประชุมมื้อนี้นะครับ ก็สำหรับกับผมก็สิมีสองเรื่องนะครับ เรื่องแรกนะครับ ก็เกี่ยวกับบุญกฐิน เรื่องที่สอง อยากปรึกษาหารือพี่น้องนะครับ เกี่ยวกับสางข้าว ขอมติไว้นะครับ ยามเฮาพร้อมเฮาก็จั่งรื้อ ถ้าพี่น้องเห็นดีว่ารื้อนำ ถ้าพี่น้องบ่รื้อ ว่าบ่รื้อก็บ่เป็นหยังนะครับ เรื่องแรกนะครับ กับผมก็สิขออนุญาตให้พระคุณเจ้านะครับ เกี่ยวกับบุญกฐินบ้านเฮานะครับ ซึ่งรายละเอียดให้เพิ่นเว้าพี่น้องเฮาฟังนะครับ ขอนิมนต์นะครับผม ต้องนั่งสูงด้วยกันเนี่ย นั่ง ก็ขอสุขสวัสดีเนาะ ขอเจริญพรโยมพ่อแม่ทุกท่านทุกคน พร้อมด้วยผู้ใหญ่บ้าน คณะกรรมการ มื้อนี้ก็ถือว่าได้มีโอกาสได้มาเว้ามาคุยนำ ในฐานะผู้อยู่ทางวัด ก็ต้องอาศัยผู้อยู่ทางในบ้าน ก็เลยได้คุยกันกับทางผู้ใหญ่บ้านทั้งสอง ว่าเฮาก็จัดการประชุมปรึกษาหารือหลายเรื่องหลายงานอยู่ทางวัด ก็เพราะว่าช่วงนี้ทางวัดนี่ก็ มันก็มีปัญหาหลายอย่าง ก็เกี่ยวกับวัด วัดวาที่มันเป็นข่าวอยู่เนาะ ก็คือมีรายการอีหยังต่างๆ เดี๋ยวก็สิเว้าสู่ฟัง ก็คงจะมีอยู่สองเรื่อง ก็คือว่าที่ได้คุยกัน ก็คือหนึ่งก็คืองานบุญ งานบุญกฐิน บุญกฐินของบ้านเฮาปีนี้ก็ถือว่าได้รับกุศล รับกุศลก็จากวัดธรรมกายคือเก่า เฮาก็ได้รับกฐินแสน ก็คือจั่งปีกายนี่ล่ะ ปีกายเฮาเฮ็ดมาก็ถือว่าได้ผ่านตามที่เขาเจ้าเฮ็ด ตามวัตถุประสงค์ ก็คือเฮาได้เฮ็ด ได้มีกิจกรรมร่วมกัน ก็คือว่า ก็ถือว่าปีกาย ปีที่แล้ว ปีที่ผ่านมาก็ถือว่าพ่อแม่พี่น้องก็ให้ความสนใจ ก็ถือว่าเฮาได้รับอานิสงส์จากวัดใหญ่ๆ นี่ล่ะ ก็ถือว่าได้มาประชุม ได้มาปรึกษาหารือ ก็คือกฐินสามัคคีปีนี้ ตรงกันกับมื้อวันเสาร์ วันเสาร์ที่ 11 ตุลานะ พ.ศ. 2568 เนาะ ก็เป็นมื้อโฮม มื้อตั้งกองกฐิน เฮาก็สิได้ตั้งอยู่ทางภายในพุ้นละ ในวัดเฮา เฮาก็เตรียมงานออกพรรษาแล้ว เฮาก็ต่องานกฐินเลย เพราะว่าก็ประมาณอาทิตย์หนึ่ง อันนี้ก็คือวันที่ 11 ส่วนวันที่ 12 เฮาก็สิมีการถวายกฐิน ถวายผ้ากฐิน หรือว่ากองกฐินเฮา สำหรับพ่อแม่พี่น้องผู้ใดมีศรัทธา หรือว่าอยากทำบุญร่วมจองผ้า ก็เดี๋ยวจั่งค่อยคุยกัน ลงมติกันอีกเทื่อนึง ว่าสิจัดไปจั่งใด อันนี้ก็คือเดี๋ยวจั่งให้ทางผู้ใหญ่บ้านเพิ่นเว้าสู่ฟังเนาะ อันนี้ก็คืองานบุญทางวัด อีกส่วนหนึ่งก็คือที่ผู้ใหญ่บ้านเพิ่นเกริ่นขึ้นมาก็คืออยากเห็นความมติของพ่อแม่พี่น้องเฮานี่ล่ะ ก็คือคุยกันว่าสางข้าว สางข้าวหรือว่า ธนาคารเข้า มีผู้ใดจื่อได้อยู่บ่ พ.ศ. เท่าใด บ่ นี่ล่ะ ถามผู้เฒ่าผู้แก่ ผู้เฒ่าผู้โอน่ะ ก็คือ พ.ศ. 35 โอ้ เกือบถืก เกือบแม่นอยู่ พยาบาล ปีหนึ่ง ลดปีหนึ่ง อันนี้ก็ถือว่าเป็น เพิ่นว่าเป็นสางเข้า ตั้งแต่สมัยแต่ก่อนนี่ คือเพิ่นว่าเป็นกองทุนก็ว่าได้เนาะ กองทุนเข้า ผู้ใดมีก็เอาเข้ามาฝากไว้ยามนั้นนะ เฮาก็มาถอน บ่มีอยากมีกิน เพิ่นก็เขียนป้ายไว้อยู่ เพิ่นก็ว่าธนาคารเข้า เพิ่นว่า ก็สนับสนุนโดยกระทรวงการพัฒนาชุมชน นี่เพิ่นก็เฮ็ดว่าการพัฒนาชุมชน ที่ให้พ่อแม่พี่น้องเฮาได้มีอยากมีกิน ของกระทรวงมหาดไทยเนาะ ปีงบประมาณ 2534 นี่คือ บาดนี้ก็มีความเห็นว่า สิ่งปลูกสร้างภายในวัด เฮาก็มีโอกาส ก็คือ เพราะว่าวัดมันก็อาศัยบ้าน แม่นบ่ล่ะ แต่ว่าทางนี้กรมหยังต่างๆ ที่มาเฮ็ด บ่แม่นว่าสิเป็นพวกประปาที่เฮาบ่ได้ใช้ แต่ก่อนนี่มันเป็นอิหยัง เป็นของไอ้ประปาอิหยัง นั่นล่ะ บาดนี้คันบ่มี เฮาบ่มี เฮาก็คือว่าเฮาบ่ได้ใช้แล้ว แม่นบ่ล่ะ เฮาก็ มันเป็นบ่อร้างจั่งซั้น มันก็บ่มีประโยชน์ อันนี้ก็คือขอความคิดเห็นว่า เฮาเอาตรงนี้มาที่มันตั้งอยู่ มันบ่มีประโยชน์ เฮาเอาไปเฮ็ดให้อันที่มันมีประโยชน์ ก็คือเฮาบ่ได้ย้ายไปทางอื่น ก็อยู่ในวัด แต่ว่าเฮาสิเอาไปเฮ็ดใหม่ เอาไปสร้างใหม่ บูรณะใหม่จั่งซี้นะ ก็คือแนมเห็นว่าถ้าปล่อยไว้ มันก็เป็นของเก่า ของผุพัง ถิ่มไปซื่อๆ อันนี้ก็เลยคิดว่าในวัดเฮาก็ยังขาดสาธารณูปการ หรือว่าสิ่งปลูกสร้างหลายสิ่งหลายอย่างอยู่ อันนี้ก็เลยว่าคิดว่าอยากเอาไปเฮ็ดไปสร้างเป็นศาลา เป็นศาลารองรับพระสงฆ์องค์ข้าเจ้าอีกจักหลัง นี่ก็คือถ้าเฮาสิเฮ็ด ถ้าเฮาสิทำอิหยัง เฮาก็คือเฮาเก็บภาพไว้ ถ่ายภาพไว้ ส่วนรายการของทรัพย์สินของภายในวัด มันก็มีอยู่ มันมีระบุอยู่ว่าสางเข้าตัวนี้ เฮาสิเขียนไว้ว่าเฮาสิเป็นการจ่าย เป็นการจำหน่าย จำหน่ายแต่ว่าเฮาบ่ได้ขาย ก็คือว่าจำหน่าย ก็คือว่าเฮาเอาไปเฮ็ดอันใหม่จั่งซั้นนะ จั่งกุฏิ กุฏิจั่งซี้ จั่งเกิดไฟไหม้ เฮาก็เขียนลงว่าจำหน่าย แต่ว่าเฮาบ่ได้ขาย อันนี้คือในหนังสือที่ทางสมาคม คือที่ทางเถระสมาคมเพิ่นออกมา ที่ได้ประชุมไปวางวันที่ 26 ที่ผ่านมา ก็เลยมีความคิดเห็นว่า มันมีหนังสือ มันมีหนังสือ มีเอกสารรับรองอยู่ อันนี้เฮาก็คงสิเฮ็ดได้ ก็ขอเพียงแต่ว่าขอมติจากพ่อแม่พี่น้องบ้านเฮาทั้งสองหมู่นี่ล่ะ มีความคิดเห็นกันจั่งใด เฮ็ดสิ่งที่มันบ่มีประโยชน์ แล้วก็เฮ็ดขึ้นให้มันมีประโยชน์ อันนี้ก็คือขอความคิดเห็นจากพ่อแม่พี่น้องทุกท่านทุกคน อันนี้ก็คงจะมีเรื่องมาประชาสัมพันธ์ เว้าให้พ่อแม่พี่น้องเฮาได้รับฟัง ก็ถือว่าเป็นการประชุมใหญ่เนาะ แต่เก่าก็ประชุมบุญก็เข้าไปในวัดก็ประมาณ 10 คน 20 คนเนาะ ปีนี้ถือว่าเป็นปีพิเศษ พ่อใหญ่ปวนไว้แก่เอาได้ว่าหั่น ไปแก่เอายาคู ก็เลยได้มา ก็เพราะว่าก็ได้มาปรึกษา อยากมาหารือนำ ส่วนงานในวัดในวาเฮาก็นี่ล่ะ เฮ็ดอิหยังขึ้นมาเฮาก็อาศัยพ่อแม่พี่น้องคือเก่า วัดสิอยู่ได้ก็ย้อนศรัทธาพ่อแม่พี่น้อง ถ้าบ่มีศรัทธาพ่อแม่พี่น้อง วัดก็อยู่บ่ได้ ก็บ่มีการเจริญเติบโต ทุกมาฮอดทุกมื้อนี้เนาะ อันนี้ก็ขอแจ้งให้พ่อแม่พี่น้องเฮาได้รับทราบ อันนี้ก็สิยกยอดไมค์ไปให้ผู้ใหญ่บ้านเพิ่นทั้งสอง ครับ ประชาสัมพันธ์ต่อไป ออนุญาตนั่งนะครับ ครับพี่น้อง อยากหารือก็ย้อนว่าสางข้าวเฮาเอาไว้ก็บ่ได้ใช้ประโยชน์นะครับ ก็มีแต่สิผุสิพัง ก็เลยมาคุยกันกับผู้ใหญ่บุญเลิศกับญาครู ว่าญาครูกับผมอยากปรึกษาแหน่ เรื่องสางข้าวเฮาเอาไว้ก็คงจะสถานที่มันก็สิฮก แล้วก็เฮาเอาเปลี่ยนมาเฮ็ดแนวอื่นดีบ่ ทีนี้เพิ่นก็ว่า เออ ข้อยก็เห็นดีนำ ข้อยสิเอามาเฮ็ดเรือนรับรองพระ ว่าซั่น เอ้า ก็บ่เป็นหยังเด้ญาครู แต่เฮาต้องปรึกษาไทบ้านก่อน ขอมติจากไทบ้านก่อน เพราะว่าสางข้าวไทบ้านนี่คือ คันเฮาเฮ็ดโดยพลการ มันก็สิมีปัญหา ก็เลยว่า เออ ก็ซั่นเฮาประชุมเทื่อเดียวกันเนาะ กับบุญบ้าน ก็เลยยกยอดมาประชุมในมื้อนี้นะครับ อันเรื่องสางข้าวนี่ก็ขอมติไว้นะครับ บ่แม่นว่าสิม้างมื้ออื่นมื้อฮือ ขอมติถ้าเฮาพร้อมมื้อใด กาลเวลาพร้อม เฮามีเงินพร้อม เฮาก็ยังรื้อนะครับ ทั้งนี้ทั้งนั้นนะครับ ผมก็เลยอยากปรึกษาว่าพี่น้องผู้อื่นมีความคิดเห็นจั่งใดบ่นะครับ เรื่องสางข้าวของเฮา ก็ขอแสดงความคิดเห็นได้นะครับ ขอเชิญนะครับ ก็มันยังโดนแล้ว ครับ เฮาบ่ได้ขายนะครับพี่น้อง เฮาไปแปรรูปเฮ็ดเป็นอย่างอื่นนะครับ ถ้าความคิดผมนะครับ ถ้าเฮ็ดเรือนรับรองพระ ถ้าเงินไม้ยังพอเหลือ ก็ผมก็คุยกับญาครูแล้ว ญาครู ถ้ามันเหลือเฮาไปเฮ็ดอันเรือนรับรองพี่น้องไปงานกิจศพดีบ่ ฝั่งทางใต้ เพิ่นก็ว่า เออ ก็บ่เป็นหยัง เพราะว่าไม้ในข้างหลังเฮาก็พอได้หยิบยื่นซอยใส่กันนั่นนะ ในกุฏิหลังใหญ่น่ะ ที่มันเหลือจากหลังก่อนนี่ ก็เลยว่าคันมันเหลือจั่งเอาไปเฮ็ด ลาวว่าเฮ็ดตัวนี้ก่อน เฮาใช้ประโยชน์ภายในนี่ดีกว่า เฮาเฮ็ดเป็นอนุสาวรีย์ไว้ เฮามาใช้ประโยชน์ดีบ่ ก็คุยกันนะครับ บัดทีนี้ผมอยากขอมตินะครับ ถ้าพี่น้องว่าเห็นดี ขอให้ยกมือนะครับ ยกมือ ยกมือนะ ยกมือนะครับ เห็นดีนำ เออ เออ ถ่ายรูป ก็บ่แม่นว่ารื้อมื้ออื่นมื้อฮือนะครับ ถ้าเฮาพร้อม เฮาจั่งรื้อ ก็ขอประชาสัมพันธ์บอกพี่น้องบ้านเฮาไปซอยกัน ไปซอยกันคือเก่านะครับ ซอยหยาดเหงื่อแรงงาน ซอยปัจจัย ซอยหลายๆ ด้านนะครับ เพราะว่าต้องอาศัยพี่น้องบ้านเฮา เฮ็ดหยังขึ้น เฮาซอยกัน ผู้ละเล็กละน้อยนะครับ อันนี้คือผ่านเนาะพี่น้องเนาะ ฮอดยามเฮาพร้อม เฮาก็จั่งค่อยว่ากันในมื้อรื้อ กาลเวลากับเงินทองเฮามีพอเฮ็ด เฮาก็จั่งว่ากัน ครับ เรื่องที่สองนะครับ เรื่องที่สองก็เกี่ยวกับบุญกฐินบ้านเฮานะครับ ตลอดทั้งงานวันออกพรรษา ก็เกี่ยวกับปัจจัยในครัวเรือนเฮา จะออกงานบุญออกพรรษา พร้อมทั้งร่วมบุญกฐิน ก็อยากหารือพี่น้องนะครับ สำหรับปีนี้รวมทั้งสองงาน อยากหารือพี่น้องว่าเฮาสิเก็บเทื่อเดียวนะครับ พี่น้อง สิเก็บตามครัวเรือนเทื่อเดียว อยากหารือพี่น้องว่าสิเก็บปีนี้สิเก็บครัวเรือนละจักบาทนะครับ สำหรับกลองยาวนะครับ สำหรับกลองยาวกับผมก็ได้โทรจ้างแจ้งแล้วเด้อ งานจ้างแล้วเด้อพี่น้องเด้อ จ้าง ที่แรกว่าสิไปจ้างบ้านนาเลียง พอดีบ้านนาเลียงเพิ่นติดทั้งบ้านเพิ่นล่ะ ทั้งถ้ำพระทั้งนี่ล่ะ เพิ่นบ่ว่าง ก็เลยว่าญาครูว่าถ้าบ่ได้นาเลียง เอาบ้านหนองเฮือ ถ้าได้บ่ได้หนองเฮือ เฮาจั่งไปสมสะอาด ลาวว่า พอดีโทรไปหนองเฮือ พอดีเพิ่นว่างนะครับ จ้างในราคา 12,000 บาทนะครับพี่น้อง 12,000 บาท อันนี้คือว่าจ้างไว้ก็คุยกันกับผู้ใหญ่ซานก็บ่ได้มัดจำ เพิ่นก็ว่าบ่เป็นหยังนะครับ อันนี้คือกลองยาวจ้างไว้เด้อพี่น้องเด้อ แต่ปีนี้บ่ได้ม่วนง่ายนะครับ บ่ได้ม่วนง่าย ก็สิประมาณ 3 โมงครึ่ง บ่าย 3 โมงครึ่งสิเริ่มนะครับ เพราะว่าเอาแต่เว็นหลาย ญาครูว่ามันสิเมื่อยว่าซั่น ดังนั้นขอแจ้งพี่น้องไว้เด้อครับเด้อ สำหรับกลองยาว เอามาสรุปเกี่ยวกับเก็บครัวเรือนนะครับ สองงาน งานออกพรรษาและงานกฐินเฮา ขอมติพี่น้อง ขอความเห็นจากพี่น้องนะครับ ว่าปีนี้เฮาสิเก็บครัวเรือนละจักบาทนะครับ ขอเชิญได้นะครับผม บุญกฐินพร้อมทั้งงานออกพรรษานะครับ กับผมก็บ่อยากว่านะครับ ปีกายเฮาเก็บครัวเรือนละ 200 นะครับ ปีนี้เฮาสิเอาหลายกว่าเก่าบ่ หรือเอาส่ำเก่านะครับ ทั้งสองงานเด้อพี่น้องเด้อ แนวงานก็คงจะบ่มีนะครับ เพราะว่าเฮากำลังเฮ็ด เฮากำลังสร้างนะครับ เพราะว่าถ้าเฮาไปจ้างมา มันก็เปล่าประโยชน์ ว่าง่ายๆ นะ กับผมขอเสนอนะครับ เสนอว่า 200 นี่พี่น้องว่าน้อยหรือหลายนะครับ หรือถ้าหลายก็ยกมือได้นะครับ อยากเสนอหลายเพิ่มขึ้นก็ยกมือได้นะครับ สองงานนะครับ ทั้งออกพรรษา คุยกันเบิ่งซะก่อนนะครับ ถ้าผู้ใดคิดว่าเป็นอย่างอื่น พี่น้องก็จั่งยกมือนะครับ ยกมือ เอา 200 เหมาะสมแล้วล่ะ เขาบ่ได้ว่า อันนี้ ก็สิเสนอว่าแบบอันนั้น อันสิว่าเสนอหมู่ ข้อยอยากได้แบบดีกว่านี้นะ จัก 300 ซะไป เอาผู้ละ 300 ครับ ก็ขอบคุณนะครับ ผู้เสนอนะครับ พี่น้องผู้อื่นว่าจั่งใดนะครับ มีอีกบ่ เอาผู้ละ 300 ซะ แต่ว่าอันให้มีอันแนวเงินเนี่ย เอาขอให้มีแนวเงินนะ แนวเงินเฮาก็คงจะเว้าง่ายๆ คือบ่จำเป็นนะครับ ถ้าเหลือบุญเหลือ เฮาซื้อสิ่งของงานบุญกฐินแล้ว เฮาก็พอได้เหลือไว้นะครับ ครับ นมัสการพระคุณท่านนะครับ ที่เคารพอย่างสูง ผมขออนุญาตนะครับเนาะ 300 มันก็หนักเกินไป แต่เก่าเขาเก็บ 200 ก็ได้ 100 200 นี่สมเหตุสมผลพี่น้องครับ ผมขอเสนอ 200 ครับผม ครับ บัดนี้ผมสิขอมติเด้อพี่น้องเด้อ สิขอมติ 300 กับ 200 ถ้าผู้ใดเห็น 300 ยกมือ ถ้าผู้ใดเห็น 200 ก็ยกมือคือกันนะครับ ครับ ก็ขอมตินะครับ ถ้าผู้ใดเห็นสมควรว่าออกครัวเรือนละ 300 ยกมือนะครับ สองคะแนนนะครับ บัดนี้ขอมติครัวเรือนละ 200 ขอยกมือนะครับ ครับ ขอบคุณทุกท่านนะครับ ก็เป็นว่าเฮาเก็บครัวเรือนละ 200 นะพี่น้องเนาะ เพราะว่าเฮาก็บ่มีมหรสพ เฮาก็พอได้ซื้ออัฐบริขาร ซื้อกองกฐินนะครับ กับค่าใช้จ่ายในงานออกพรรษาถวายพระคุณเจ้า ถ้าส่วนที่เหลือ เฮาก็จั่งเก็บไว้ ถ้าเฮ็ดถ้าสร้าง เพราะว่าบุญกฐินแล้วนี่นะครับ ทางยาคูเพิ่นก็สิดำเนินการเฮ็ดครัวหลังใหม่เลยนะครับ หลังใหม่เลย คือสิบ่ถิ่มโอกาส บ่ถิ่มเวลานะครับ เพิ่นก็สิให้ช่างไล่เหล็กไล่หยังดำเนินการสร้างเลยนะครับ ดังนั้นก็ขอขอบคุณพี่น้องนะครับ ครับ ก็เรื่องต่อไปนะครับ ก็อยากหารือพี่น้อง เกี่ยวกับเฮาสิมีในการบูชาผ้าบุญกฐินบ่นะครับ ปกติก็มีแล้วเนาะครับ แต่ปีนี้เฮาสิเอาราคาจั่งใดนะครับ ให้ยาคูอธิบาย กับผมก็บ่ค่อยอยากข้องเกี่ยวกับ ก็ตามที่พยาบาลเพิ่นว่าเนาะ ตามปกติเฮาก็เฮ็ดมาทุกๆปีว่า เพราะว่ากฐินก็บ่ค่อยมีเจ้าภาพ บ่ค่อยมีเจ้าภาพหลัก อันนี้ก็คือว่าเฮาก็ พ่อแม่พี่น้องเฮาก็ความร่วมมือคือเก่า ก็คือผู้ใดสิอนุโมทนาผ้า อนุโมทนาผ้านี่ก็คือเก่า ก็คือผู้ใดมีศรัทธา ศรัทธากว้างก็คือผ้าไตร ผ้าไตรก็ 500 ผ้าสบงก็เก่าก็ 300 แม่นบ่ นั่นล่ะ ก็คือเฮาก็ยกยอดมา ยกยอดตัวนี้มาก็คือศรัทธาเกิด เฮาอยากจองผ้า เพื่อว่าตัวนี้เฮาก็ได้อุทิศส่วนกุศล ส่วนกุศลไปหาพ่อแม่พี่น้อง หรือว่าผู้ใดที่เพิ่นได้ล้มหายตายจากไป ก็ถือว่าได้ทำบุญอีกเทื่อหนึ่ง เพราะว่ากว่าสิได้เฮ็ดบุญกฐินนี่ มันยาก ยาก เพราะว่าทุกมื้อนี้ก็มีแต่สามัคคีนี่ล่ะ แต่ก่อนก็เฮ็ด เฮาก็เฮ็ดตั้งอยู่กลางหมู่บ้านเนาะ กลางหมู่บ้าน เฮาก็ไปหายืมผ้า แม่นบ่ล่ะ คันว่าพ่อแม่พี่น้อง ข้อยอยากได้ผ้า บาดนี้วัดเฮาบ่มีผ้า เฮาก็ต้องไปหายืมผ้าเพิ่นมา ยืมผ้ามานี่ เฮาก็บ่แม่นว่ายืมมาซื่อ เฮาก็ต้อง คือว่าบูชาเพิ่น บูชาหรือว่าเช่ามาแต่ก่อน แต่ก่อนนี่เฮาก็ได้เฮ็ดจั่งซั้น บาดนี้ทุกมื้อนี้ก็คือทางวัดพร้อมทุกอย่าง ก็คือพร้อม ผ้าเฮาก็มี มีพอได้ ผู้ใดว่าอยากจองผ้าก็คือส่งรายชื่อรายนาม ชื่อพ่ออำนวยคุณลา อนุโมทนาผ้า 500 บาท อุทิศให้เจ้ากรรมและนายเวร ก็ว่าไป อันนี้ นี่ก็คือส่วนที่เป็นสามัคคี นี่ที่ส่วนที่เฮาจองผ้านี่คือเป็นสามัคคีเนาะ อันนี้พ่อแม่พี่น้องเฮาก็คงสิเข้าใจ ก็คือเฮาเคยเฮ็ดมาแล้วล่ะ ก็คงจะบ่ยาก ส่วนก็คือสมทบ ส่วนที่สมทบก็คือของวัดธรรมกาย ของวัดธรรมกายนี่ 100,000 100,000 นี่เฮาก็สิบ่ได้เต็ม บ่ได้เต็มแสน ก็คือเฮาก็หักค่าใช้จ่าย ค่าน้ำมูกน้ำมันเที่ยวไปหั่นไปนี่ มันก็คือ มันก็ได้มา ส่วนเงินก้อนนั้นเฮาก็สิได้มาเฮ็ด มาบูรณะ มาสร้าง ก็คือต่อศาลาโรงครัวไปอีก ฝั่งทางตะเวนออก ให้มันกว้างขึ้น ก็เพื่อว่า เพราะว่าต่อไปนี้ บุญก็คือพี่น้องบ้านต่างๆ ก็สิมาตุ้มมาโฮมอยู่บ้านเรานี่ เพราะว่าเป็นงานดุ เดี๋ยวก็ว่ามาลง เพราะหยังติ เจ้าคณะตำบลเขต 2 รับผิดชอบนะ เพิ่นว่า เฮาก็ต้องได้รับผิดชอบ เพราะว่าอยู่ในความดูแลของพระผู้ใหญ่ ของชั้นปกครองเพิ่น บาดนี้ก็อาศัยพ่อแม่พี่น้องเฮานี่ล่ะ ซอยกัน เห็นว่าเฮ็ดมาก็ซอยกันผู้ละเล็กผู้ละน้อยก็ได้ ก็แล้วมา ผู้ละ 5 ผู้ละ 10 ก็แล้วมา นี่ล่ะ ก็ถือว่าเป็นบุญเป็นกุศลเนาะ อันนี้ก็คงสิพ่อแม่พี่น้องเฮาก็คงสิเข้าใจ ให้พยาบาลเพิ่นแจ้งอีกเทื่อหนึ่ง ครับ ก็ถือโอกาสนะครับ สวัสดีนะครับ พ่อแม่พี่น้องบ้านเฮานะครับ ทั้งสองหมู่เนาะ ซึ่งเรื่องชี้แจงมื้อนี้ก็คงจะเข้าใจทุกสิ่งทุกอย่างนะครับ ก็บ่มีผู้คัดค้านจักแนวเนาะ ผมก็เห็นด้วยคือกันนะครับ ก็บ่เป็นการเสียเวลานะครับ ตามกำหนดการต่างๆ วันที่ 11 12 บ่งานกฐินนะครับ ก็ฝากพี่น้องไปเล่าพี่น้องบ้านเฮาผู้บ่มาเด้อนะครับ เฮือนละ 200 นะครับ ผ้าก็ 500 หรือ 300 นะครับ แล้วแต่ศรัทธานะครับ แล้วแต่เฮาสิเฮ็ดบุญให้พ่อให้แม่ ให้ปู่ย่าตายายเนาะ ถ้าบ่มีหยังแล้วนะครับ ผมสิให้พยาบาลอุบลเว้าต่อเด้อ ผมเป็นสิเป็นเมื่อยบัดหนึ่ง ไข้สองมื้อแล้วแม่ มื้อนี้ก็เว้าอยู่เบิดมื้อโลด ครับ ก็สำหรับมื้อนี้นะครับ ก็คงจะมีส่ำนี้นะครับ ก็ผมก็ขอขอบคุณขอบคุณนะครับ พี่น้องที่มาประชุม ก็สำหรับมื้ออื่นเช้าหรือว่ายามอื่นยามแลงก็สิประกาศเสียงตามสายผู้ที่เขาเจ้าบ่ทันได้มา บ่ได้มาในมื้อนี้นะครับ เกี่ยวกับเก็บเงินบุญ สำหรับในการเก็บ พวกกับผมก็จั่งสิคุยกันว่าสิเริ่มเก็บมื้อใดนะครับ ครับ ก็คงสิมีส่ำนี้นะครับ หรือพี่น้องมีแนวความคิดเห็น เสนอแนะบ่ครับ มีความคิดเห็นว่าอยากนั่นอยากนี่นะครับ บวชหยัง บวชเดือน 4 บ่ วัดธรรมกายก็เดือนธันวา ประมาณวันที่ 5 ผู้เพิ่นสิบวชเนาะ ก็คือวันที่ 5 วันที่ 5 สิฮอด วันที่ 5 สิฮอดนี่ก็คือสิให้ตัวแทนเพิ่นไปรับป้าย เพิ่นสิเอาป้ายให้พร้อมด้วยปัจจัยเลย ก็พร้อมด้วยพาน ถุงเงินถุงทองเพิ่นว่า วันที่ 5 ส่วนการไปร่วมบวช ก็ประมาณเดือนธันวา เพราะว่าปกติเพิ่นก็บวชใส่วันที่ 5 5 ธันวาเลย เดี๋ยวเพิ่นสิแจ้งมาอีกเทื่อหนึ่ง ก็ขออนุโมทนาบุญครับ ผู้ใด โอ้ พ่อธรรมนูญบ่ คือพ่อถุง พ่อนูนเนาะ เพิ่นตั้งใจ เพิ่นว่าอยากเป็นสมัครบวช บวชนี่บวชส่ำนาคหลวงอยู่เด้ บวชนาคหลวง บ่ว่าเพิ่นไปบวชร่วมกัน ก็ได้ยินมาว่ามีอยู่สองนาคอยู่ มีสองนาคกับลูกพ่อเยี่ยม แต่ว่าก็ว่าแน่นอนอยู่ ทางโยมแม่เพิ่น ถือว่าได้สองนาค นี่เฮามีผลงานปีหน้า เฮาก็สิได้อีก 100,000 คือเฮาบ่ได้จอง คือเขาเจ้าเห็นผลงานเฮาแล้ว ล่วงหน้าเลย คือปีกายนี่ถือว่าบุญเฮียเด้ บุญหล่น บุญหล่นทับ เพราะว่าทางหนองบอนกับคำกลางญาติกัน ญาติกัน ทีแรกมาลงคำกลาง พอดีหลวงพ่อหนองบอนเพิ่นเป็นญาติกัน เพิ่นก็เลยบ่ได้ ทางคำกลางได้ 10,000 ทางหนองบอนได้ 100,000 บาดนี้มันเหลือพอดีก็มีท่านนายก เพิ่นก็เลยเสนอมา ก็พอดี ก็เลยได้มา ได้มา แล้วก็ต่อมาเรื่อยๆ ถ้าเฮามีผลงานก็จั่งซี้ล่ะ เฮ็ดให้เขาเจ้าเห็น เฮ็ดตาม เฮาก็ได้ เฮาก็มีโอกาส นี่ล่ะ ก็ถือว่าเป็นบุญ เป็นบุญเป็นกุศลสำหรับวัดใหญ่ๆ ที่เพิ่นได้มีใจ 30,000 วัด 30,000 วัดนี่เงินแสน ไล่เบิ่งโลด เป็นเงินจักล้าน หมื่นวัดอีก วัดละหมื่นอีก ทั่วประเทศ คือโควต้าของยโส ของจังหวัดยโสนี่ได้แค่ 300 วัด ปีหน้าก็หานาคไว้คือเก่าหั่นน่ะ ผู้ใดใจสมัคร สมัครไว้เลย เปิดใจสมัครไว้ อันนี้ก็ขออนุโมทนาบุญกับผู้เพิ่นอยากบวชมา ถือว่าดี เป็นบุญเป็นกุศล บ่ได้เสียค่าใช้จ่ายอิหยัง ผ้าบาตรเขาเจ้าหาไว้ให้เบิด เฮาเสียแต่ค่าน้ำมันรถ เผลอๆ บวชแล้ว เวลาบวชเฮาก็สิได้ไปทำ เดินธุดงค์นำเพิ่นอีก คือโครงการนี่ประมาณเดือนหนึ่ง ช่วงปลายเดือนมกรา ก็คือเฮาจบโครงการแล้ว เพิ่นก็อาจมีปัจจัยถวาย ก็คือถวายให้พระผู้เพิ่นไปบวช ได้คืนมาอีก อันนี้ก็ถือว่ามีแต่ได้ ได้ซุอย่าง ไปบวชนี่บ่ ค่าผ้าก็บ่ได้เสีย ค่าบาตรก็บ่ได้เสีย เฮาก็เสียแต่ค่าน้ำมันรถ ไปเที่ยวพุ้นแหละ วัดธรรมกายปทุมธานี วัดจานบิน ยังว่าไปวางสงกรานต์วางหั่น เกือบบ่ยัง มันเมื่อยน่ะ ย่าง 5 กิโล ย่างไปหารถ ย่างจากฝั่งตะเว็นตก ไปฮอด จนไปฮอดถนนวงแหวนรอบนอกฝั่งทางตะเว็นออก อยู่สวนลำลูกกา ย่างบ่แม่นว่าย่างยามกลางเว็นซ้ำนะ ออกจากธรรมกาย 6 โมง ย่างออกมา มาหารถยังบ่ทันพ้ออยู่ จน 5 ทุ่มจั่งได้ขึ้นรถ บ่ได้เซาเมื่อยเด้ มีแต่ย่าง ย้านบ่ได้ขึ้นรถ แนวแต่ทั่วประเทศเนาะ โซนแต่ละโซน โซนภาคอีสาน มีจักจังหวัดบัด ไปเบิด แต่ละวัด รถทัวร์ รถตู้ไปบาดนี้ แปลว่าประสบการณ์ ไปหาประสบการณ์ นี่ก็ดี ถือว่าดี จั่งซี้ล่ะ ก็ขออนุโมทนาบุญกับโยมพ่อแม่ทุกท่านทุกคนเนาะ ปีหน้าสิไปอีกอยู่สงกรานต์ ก็ขออนุโมทนาบุญกับพ่อแม่พี่น้อง โยมพ่อแม่ทุกท่านทุกคนที่ได้มาแสดงความคิดเห็น แสดงออกถึงความสามัคคี ที่ว่าเฮาสิขับเคลื่อน ก็คือขับเคลื่อนทางบ้าน หรือว่าขับเคลื่อนทางวัด เฮ็ดจั่งใด วัดบ้านเฮามันจั่งสิเจริญ จั่งสิดูดี เพราะว่าวัดตั้งแต่ตั้งวัดเป็นวัดมานี่ ก็คือเขาตั้งกฎหมายมาไว้ คือครอบคลุม คือบังคับ แต่ว่าผู้ที่เฮ็ดอีหลี ก็คือศรัทธาญาติโยมจากพ่อแม่พี่น้อง เป็นผู้เฮ็ด เป็นผู้ทำขึ้นมา แต่ว่าเขาอนุญาตให้ใช้วัด แต่ว่าเป็นข้อกฎหมาย เจ้าอาวาสนี่เป็น บ่แม่นว่าอยู่วัดซื่อๆ เป็นเจ้าพนักงานพุ้นเด้ ของเป็นคนรัฐพุ้นเด้ แต่ว่าหั้งบ่มีสิทธิ์หยัง บ่มีสิทธิ์หยัง เฮ็ดหยังบ่ได้ คือเขาครอบคลุม ส่วนกฎหมายตอนนี้เขาก็มาครอบคลุมก็คือหนึ่ง เรื่องเงินวัด บัญชีวัด สามบัญชีก็คือหนึ่ง บัญชีเงินสด สอง บัญชีเงินฝากธนาคาร สาม บัญชีเงินบริจาค อันนี้เขากำลังเฮ็ดออกมา คือรายรับรายจ่ายแต่ละบาท ก็คือแต่ละเดือนมันเถาะ ให้เฮ็ด คันบ่เฮ็ด เจ้าอาวาสมีความผิดตามอาญากฎหมายโลด ถูกจับ ละเว้นหน้าที่การปฏิบัติ นี่แหละก็จั่งว่ามาขอมติ ก็คือเฮามาประชุมจั่งซี้ เฮาก็มีมติจากพ่อแม่พี่น้อง ก็คือส่วนนั้นเฮาก็เก็บภาพไว้ ก็คือนี่ก่อนที่เฮาสิเฮ็ด ก่อนที่เฮาสิทำ ก่อนที่เฮาสิสร้าง เฮามีภาพ มีหลักฐาน เฮาเอาไปเฮ็ดอีหยัง ก็คือเฮามีใบว่าส่วนนี้เฮาได้จำหน่ายไปแล้ว ก็คือบ่มีอยู่ในหั่น จำหน่ายก็บ่แม่นว่าได้เอาไปขาย ก็คือเอาไปเฮ็ด คือข้อวัตร ข้อปฏิบัติของเถระสมาคมที่เขาออกมา นี่ล่ะจั่งว่ามันอยู่ยาก ทุกมื้อนี้เฮ็ดหยังติงคิงหยังก็บ่ได้ ติงคิงก็บ่ได้ ยาก เงิน 10 บาท 20 บาท เขาก็ไล่เอา ทั้งๆ ที่ว่าถ้ารัฐบาลมาซอย เว้าตามความคิดเนาะ เขาตั้งวัดให้แล้ว เขาก็ดึงเข้าไปในข้อกฎหมายแล้ว แต่ว่าเขาบ่ได้มาดูแล ทางรัฐบาลบ่ได้มาดูแลว่ามาซอยเฮ็ด สร้างโบสถ์เด้อ มาซอยสร้างศาลาเด้อ เป็นปัจจัยเท่านั้นเท่านี้ คันว่าเฮ็ดบ่ได้ ส่วนที่ผู้ได้เฮ็ด ผัดแม่นประชาชนไทบ้าน นั่นล่ะ มันเลยครอบงำ มันเลยบ่อันนั้น มันเป็นการบ่โปร่งใส เพราะว่าก็เลยได้เฮ็ดทุกอย่าง จั่งว่าอันนี้ล่ะ ฮะ ก็เว้าสู่ฟังเรื่องภายในวัดนี่ว่ามันเป็นจั่งใด มันยาก ติงคิงแฮงก็